আমরা এখন সাদা পাথর দেখাত যাইয়ার। সিলেট থাকি, বর্তমানে সিলেট টাউন থাকি আমরা বাইর অই গেছি। আপনারা দেখতে পাইতরা আমরার সামনে অউ দুইটা অটো আর, আচ্ছা, ইনো মানে সবটার কালার প্রায় অউ মানে এক কালার সেম। মানে রোড সাইড ইটা আবার খুব সুন্দর। আর গাছর গুড়ি সব রং মারা। প্রত্যেকটা গাছর গুড়ি চুন মারা। মানে এমনে খুব বেশ ভালা লাগের, বুঝছইন না নি? এইখানো সিলেটর মানুষগুলো খুব ভালো। সঙ্গে আমরার আছইন অউ আমরার দেখতরা ড্রাইভার দা, তাইন গাড়ি চালাইতরা এক মনে। বুঝছইন না নি? মানে খুব ভালো ড্রাইভিং করইন তাইন, আল্লাহ হেফাজতর মালিক। আর যাইয়ার আমরা ওখানো, ওখানো যাওয়ার পরে আপনাইন্তরে আমরা আরো বহুত কিছু দেখাইমু। কারণ সব জিনিস আপনাইন্তর লগে শেয়ার করতে ভালা লাগের, কারণ আপনারা অনেকে ইখানো আইছইন না, বাংলাদেশ দেখছইন না, নিজর মাতৃভাষার লগে মিলে। এর লাগি সবার একটা টান থাকে যে বাংলাদেশটা একবার দেখার লাগিয়া, বাংলাদেশ একবার সফর করার লাগিয়া। আর আমরার মাঝে অউ টানটা আছিল, তাই আমরা একটু তড়িঘড়ি পাসপোর্টর ব্যবস্থা করিয়া মোটামুটি আমরা এক লাইনে আইয়া পৌঁছি গেছি। দোয়া করমু আপনারাও যারা দেখছইন না, আপনাইন্তরেও আল্লায় দেখার তৌফিক দান করুক। এটা থাকতো রে বাস। মাঝে দেখা, ফ্লাইট আছে, দেখি না। ও সাইড দেখ। টেনশন লো। দেখো না। দেখি না, আমি দেখি না। আর ওখানে উঠে। বাবা, যখন তো দেখতে পারি না। ও, জানো না, বলছিল এরকম করে। ও, ও, ও। যাওয়া দেখা সম্ভব না। অইলো গিয়া বাংলাদেশ সেঙ্গর খাল। সেঙ্গর খাল নদী। সেং নাই। সেং নাই, খালি খাল। সেঙ্গর খাল হিসাবে খালি সেঙ্গে ভালা লাগছে, আসলে নাই। ও। কিন্তু ও তো সাইডর ফুটে কইন বেশ অন্য করে কালার করছে। ও। আর বাংলাদেশ শব্দই ও টেঙ্গা, তুমি কিতা করাই নি ভাই, ফিরিয়া কও। বাংলাদেশ আইছি, বাসে না চড়িমু। আচ্ছা। গৌরনগর এক্সপ্রেস এটা। আর লোকমানে কিছু কইতা নি? এখন কিছু কইতাম না বাদে। আমি ইফজাল। বাদে, বাদে জাগা দিয়া। এই ইয়া, দুতলা বাস দেখলি দি। আমরা খোলাটা আছে। সিএনজি লাগবো নি? মাতস না। চড়িতে পারি আর না পারি, দুই তলা বাসো তুরা উঠিয়া লামমু। আইন আমার লগে। আমি উঠি দিই, উল্টা সিট। মেইন তো অইলো গিয়া হতালা। ওতালা দেখি। আচ্ছা। মজা লাগে দুই তলার উপরে উঠিয়া বাস। ড্রাইভার নাই, ও দেখো, এবার ড্রাইভার নাই। বাসে আরো ড্রাইভার নাই। এমন বাসে উঠিলাম আমি। তো আমরা লামি। ও, আমরা দুই তলা না যাই। ও, নিচের তলাত লামি। ও। লাল নি? কিতা কইতাম, সূর্য ধরছে আর আইছি বর্তমানে কিতা ইখান? সাদা পাথর, বাইরে সাদা পাথর, ইয়েস। বাইরে ধর। সাদা পাথর বর্তমানে আমরা আই গেছি। কিতা? আমরা আছি বর্তমানে সাদা পাথর, আর ও সাইডে পাহাড় যেগুন দেখছেন, এগুন আমরা ইন্ডিয়ার পাহাড়। মেঘালয়, মেঘালয়। মেঘালয়। আর ও সাইডে আমরা আছি বর্তমানে বাংলাদেশ। আর এই জাগাত ইন্ডিয়া থাকি বহুত মানুষ আয় সাদা পাথর দেখাত। তো আমরাও আইলাম, দেখি ইন্ডিয়া থাকি না, ইংল্যান্ড থাকিও আইন, আফগানিস্তান থাকিও আইন, তো বিভিন্ন মানে বাইরা দেশ থাকি আইন। বাইরা দেশ থাকি আইন। আমরাও বাইরা দেশ থাকি আইছি। আমরাও ইন্ডিয়া থাকি আইছি বাংলাত ঘুরাত। লগে বাংলাদেশি টেকা নাই, ইন্ডিয়ান টেকা। কিন্তু ঘুরিয়ার, ঘুরিয়ার। আল্লাহ ঘুরাইতা। কত রে? ও, চশমা কত? আইন, আইন, চশমা, চশমা, চশমা। কত? সাদা পাথর। এটা কত, এটা? টাইম কম চলতে ভাই। ই নাওত উঠিয়া সনবিলর কথা মনো পড়ি যার। আমি আছলাম না তখন যে ব্লগ বনছিল সনবিলর। কান্দিছন, কইছন জীবনে নাওত উঠিতা নায় বউতে, খাস করি ইফজালে। কিন্তু আজকে আবার আইয়া বাংলাদেশ আইয়া, কিতা কইন রে, সাদা পাথর, সাদা পাথর আইয়া হে আবার নাওত উঠিছে। জলদি আও। জলদি তো আইতাম বেটা। আমরা লেট অই গেছি, অনো কমলায় গেছিলাম থুড়া। ও, এই পানি কেমন বে? দরকার কিন্তু এটা। ভিডিও নি? অয়। আমরা কই যাইয়ার? সাদা পাথর। আমরা এখন সাদা পাথর দেখাত যাইয়ার বর্তমানে নৌকাত বওয়াত। নাও আমরার মাঝি ভাইয়ে ভাসাই দিছন। আর কারা কারা ডরাও পানিত, এরা সিট বেল্ট লাগাই দিও। আমার ফোন তো এর পকেটো, কিতার লাগি? আমার ফোন আতো, আমরা ইন্তর লগে ভিডিও বানাইয়ার। আর লোকমানে কিতা কইতা কও? না, বহুত ডর লাগের, কারণ আগে একবার মানে তওবা করছি, নৌকাত আর উঠতাম না। সনবিল আরি, মানে সনবিল আর যাইতাম না। তোমার কথা শুনিয়া মানে জোর ডর করে। তাহলে নাও বহুত চড়িছি কিন্তু ইখান কিতা না, নৌকাই না আর কিছু? ইখান নৌকা, ইখান নৌকা, সাদা মেশিন পাথর, নাও। সাদা পাথর। সাদা পাথরের নৌকা। পাথর আর দেখি না রে, খালি কষ্ট কষ্ট খালি। ও, নামাজি ভাই এসো। পাথর আছে না ও সাইডে? পাথর বলে আবার ও সাইডে রইছে। চলো, আল্লাহ, আল্লাহ, ইয়ো আইছো, ড্রাইভার, ও। দেখাইছি, গফর আইছি তার। ঠিক আছে। ঠিক আছে। আও, আগে দিয়াও। আগে দিয়াও। কাকা গফ করতায় একবারে ডাইরেক্ট। সাইও গফরাত লাগে আমরা যাইমু, আমরা হ্যাঁ, আমার এক্সপিরিয়েন্স আছে নাওত, কারণ আমার নানাবাড়ি নাওর দেশো। ওটার লাগি আমি মোটামুটি একটা সাহস লইয়া আর পুরাপুরি সাহস নাই। আর নাও স্টার্ট অই গেছে, কিছু কও। না, নিচটা, আমরা নিচটা দেখাও না একটা বার। ও মাই গড, চলো, অনেক দূর। যাইতে লাগে টার্নিং লইয়া সড়কর লাগাইন। পানিত লামলাম মানে রে, যদি আমরা চপ্পল থাকতো রে। কইছে আইতে চপ্পল আনি। শু খুলি দিতাম মনে হয়। নৌকা চেঞ্জ, নৌকা চেঞ্জ, বদল, বদল। আমরা এসে গেলাম। এই যে, হলবে গেছ না? ও, হলবে গেছ না? ওই। ও, তারা, তারা, আপনি উঠো ভাইয়া। যাও, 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 যাও। আমরা পাট, পাট, পৃথক, পৃথক অই গেছি। কারণ নিচ থাকি গেছে। কারণ তার মানুষ আমরা হরিয়া আই গেছি। ও, বুঝছি রে, পানি। আগে আমি নি। নিচ থাকি গেছে, তো লাগিয়া। আগে এলাকার মনে হয় ওগুলা নি? ওই যে আমরার উপরে ওটার লাগার মনে হয়। ব্যাপার অইছে, পুরা নদীর এক কিতা একটা জানি না, একটা আস্তাটা মরুভূমি অইগেছে আরে। আর নৌকার ধাক্কা দিতে লাগের। তো আমরা সিদ্ধান্ত লইছি লামিয়া পানি বায় আটি আটি যাইতাম। মানে পানিটা বহুত ঠান্ডা আর কত আরাম লাগের আরে। ইমান ভালা লাগিছে, ইমান। মিলি গেছে, মিলি গেছে। ও ভাই, লিছি আমরা। সাদা পাত্তর। সাদা পাত্তর, জাগার নাম সাদা পাত্তর। কেলা হে মিস্টার খিলাড়ি। মিস খিলাড়ি। আর না, আর না। গুড়া, সাদা পাত্তরো যাইয়ার আমি গুড়ায়, বাকি এলা আটিয়া যাইতরা। ভাই, আপনি চলে যান। সাদা পাথরে আসিয়া। তারা খেয়ে রসাইতো না নি? ও, এনে বিরাট বাজার। হ্যাঁ। ও ভাই, ঘুরাই দেও, ভাই, ঘুরাই দেও। হ্যাঁ। ওই দেখুন, ওই দেখুন, সাদা পাথর। আমরা আইছি বাংলাদেশ, এই জায়গা হইলো, নাম হইলো সাদা পাথর। আমরা নৌকায় আইছি, নৌকা ভাড়া লাগছে বাংলাদেশের 800 টাকা। মানুষ আইছি নয় গেছা। আপনারা দেখতে পাইতরা। খালি পাথর, খালি পাথর আর পাথর। এইদিকে আমরা আবার মেঘালয় একদম কিনারো, কিন্তু আমরা বাংলাদেশো আছি, বুঝছেন নি? আইলাম আমরা, দিলদার ভাই গাধা চড়ের, গাধার পিঠিত গাধা উঠছে। আইলাম সাদা পাথর, একদম ওই দেখো রেস্টুরেন্টও আছে খাওয়ার, বা ওই যে ঘুমানির লাগি, বওয়ার লাগি ব্যবস্থা দেওয়া আছে। ওই দেখো সাথে দিয়া এখন ব্যবস্থা সব করিয়া রাখা। ও দেখা যার দেখুন ইন্ডিয়া, ওই যে ঘর যেটা দেখা যার, ওই যে এটা সব ইন্ডিয়া, সব ইন্ডিয়া। তো এখানে ও একটু কিনারে জ্বালিয়ে আছে। আর ওরকম আরো দেখবা বেরেঞ্চি ভাড়া আছে, আপনারা আইতে পারো, অসুবিধা নাই, প্রচুর বেরেঞ্চি খালি। ও আমার দাদায় ভাড়া দেইন, ভাড়া কত দাদা? কইন না। 100 টাকা আমার যত সময় থাকেন। মানে তুমি সারাদিন উঠিতে পারবায় 100 টাকা দিলে, আর যদি 100 টাকা দিয়া তুমি 5 মিনিটে তোমার হুতা শেষ অইয়া যাইতে গিয়ে ভাই, কোনো অসুবিধা নাই। আমি একটু বিশ্রাম নেই বিনা পয়সায়, আর আমরা ভারত থাকি আইছি। এখন করে গেলা। না, বুঝলাম না। এটা তো টায়ার ভিতরে। আছে, আমরা হলে বন্দুক আছে। আচ্ছা। এগু, এটা তো ট্রাকর টায়ার, টিউ। আচ্ছা, এটা কিতা বেলুন ছড়া যায়নি নি? হয়, হয়, এটা তো ছড়া লাগেনি। আচ্ছা, তিনো জল নাই, ছড়মু কেমনে? জল নাই, জল নাই, দেখো জল আছে কিনা নাই। ওইটা বইয়া চলা যায়নি। তো চাচারে কইয়ার, ওইটা একটা চকিত আপনারা কত করি লইন? চাচা, ইটা আনলিমিটেড 100 টেকা করি লই আমরা। মানে যত সময় লাগে তুমি হুতো, আর 10 মিনিট বাদে গেলে কি যাও গিয়া? যাও। 100 টেকা দিবা? 100 টেকা। তো মোটামুটি আপনার পড়তা পড়ে নি? জি না, তো আজকে বনি করতে পারছি না। আজকে আপনার মানে ইনো রুজি হইছে না? এখনো বনি হইছে না। তো পরের দিন যদি বনি হয় না, তে আপনে বিকালে কি করবা? তো একমাত্র আল্লাহর হাওলা, বেকার থাকতাম, যা অনো গিয়ারি আল্লাহ এদিন যা দিন দিয়া। ঠিক আছে, আমরা হুতলে হুতমু, না হুতলে নাই, বুঝছইন নি চাচা? 10, 20, 30, 40। ওটা রাখইন আপনে। আমরা কিছু খাইলে বা কিছু করবা, হ্যাঁ? আলহামদুলিল্লাহ। ঠিক আছে। যেন আমার বাড়ি কেন না, আমার বাড়ি হলো সারিয়া, তিয়ারপুর থানা। আমরার কাছে ওই বুঝছইন না, আমরার কাছে ইন্ডিয়ান পয়সা, বাংলাদেশি পয়সা বেশি না, এটা একটা সীমিত পয়সা জায়গা থাকি পাইছি কিছু, বুঝছইন না? তো আমরা এমনি একটু ঘুরিয়া জায়গাটা দেখি। আর জায়গার নাম কিতা? সাদা পাথর। সাদা পাথর। আচ্ছা, এটা মানে যখন জল থাকে ভরপুর, তখন কিলা সিস্টেম করেন? তখন সিস্টেম আপনার ওভারও থাকে, আপনার টিউব ও যা যেটা করতে থাকে ওভারও। ওভারও থাকে না নি? জি, হয়। তখন মানে কোনো আলাদা বওয়ার ব্যবস্থা করা হয় না? আর এটা মানে সব জলে ডুবাইলাইন? জলে ডুবাইলাইন। ও, এটা সাদা পাথর, এটা সব জলে ডুবাইলাইন। জি, জি, এই যে আমরা যে ভিডিও আছি, ওতে মেঘের সময় উঠে। জলে ডুবাইলাইন। তখন বেশ ভালা লাগে না, না নি? জি, এই সময় ভালা লাগে, এই সময় মানুষও বেশি, প্রচুর মানুষ। ওই সময় মানুষ বেশি আয় নি? জি, হয়। এখনকার সময় মানুষ কম? মানুষ কম। আচ্ছা, আচ্ছা। তো আপনি এখানে কত বছর ধরে করছেন? আমি এখানে পর্যটন হিসেবে 4 বছর, 4 বছর। 4 বছর। এটা ইন্ডিয়া বর্ডারও পড়ছে না? ইন্ডিয়া বর্ডারও পড়ছে। আচ্ছা। আচ্ছা, ঠিক আছে, আচ্ছা, আপনারে পাইয়া খুশি লাগলো, ভালা লাগলো। আপনার আস্তানাটা এখানে আসা কথা হোক, আমরা বাংলাদেশ, আমরা বাড়ি। বাংলাদেশ? বাংলাদেশ না, আমরা বাড়ি যে ভারতে। ভারতে। ভারত, করিমগঞ্জ। করিমগঞ্জ। করিমগঞ্জ তো হাইলাকান্দি আমার মামার বাড়ি। করিমগঞ্জ, হাইলাকান্দি, বারোইগ্রাম, পাথারকান্দি, নিলাম বাজার, না গেলে মন বেজার, এটা সারা জায়গা আছে। আমার মামার বাড়ি হইল গিয়া হাইলাকান্দি। হাইলাকান্দি নি, ও, ঠিক আছে। আমরা অরিজিনাল আটিগোলার বাঘ, আটিগোলার বাঘ। আমরা অরিজিনাল গতকালকে আইছি, ভারত থাকি বাংলাদেশে আইছি। কেন আমরা একজন আত্মীয় আছইন, তান কাছে আইছি। ও, তাইন ওখানে পাঠাই দিছে, এটা জায়গা তো আমরা চিনি না। তো অবশ্য খুব বেশি ভালা লাগছে, আপনারে পাইয়াও ভালা লাগছে। কোনটা এটা? কিতা নাম এগু? মিষ্টি বড়ই। মিষ্টি বড়ই। আর এগু কিতা? কাঁচা বড়ই। কাঁচা বড়ই ভর্তা নি? চাটনি। না, ভর্তা, চাটনি না। ভর্তা। ও, ভর্তা। আর কিতা? আর কিতা আছে? জাল চানাচুর আছে। ও, আমারে, ইয়ে। দাদা, তোমার মাথা উড়ে কিতা বুঝা লইছো? ও, ওই যে গুলার বুঝা। ও মাই, কিরা চুলাইছে বেটা, ওই দেখো। বাহ, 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 বাহ। বাবা, এই কাঞ্চি কেন? ও, তুমি খালি খাসা ভর্তা? এগুলো খাসা ভর্তা, যে একটা আমরা প্রায় সময় মোবাইলো দেখি, যেন ভিডিও বানাই, ও বিচো আইয়া, ওলা বড়ই ভর্তা খানি। তো এখন আমরা খাইয়া টেস্ট করিয়া। লগে ইয়ো আছে, ধন্যবাদ। এটা এখন 10 টাকা আসলে তো বেশ বেশি লাগা। না ভাই, এখানে দাম তো। হ্যাঁ? দাম না, ওখানে ভাড়া লাগে না, গাড়ি ভাড়া লাগে। ও এক কিরা যাই সারা না গড়া হলি দেয়নি। তুমি বলছি, তুমি আমার লাগলে। যাবি রে, কেটা খাসা বড়ই নি? আমার কাছে নাই বাবা ভাজা বড়ই, আমার কাছে আছে শুধু কাঁচা বড়ই। তুমিও কাঁচা বড়ই নি? আমার কাছে আছে শুধু ভাজা বড়ই, না, এগু কিতা? আমার কাছে আছে শুধু পাকা বড়ই। এই, পাকা বড়ই। তো আমরা সাদা পাথর ঘুরিয়া, নাও চড়িয়া, আর এর বাদে বাংলাদেশি ফেমাস ঝালমুড়ি না মুড়ি ভর্তা, ওটা খাইয়া, আচার, কিরা, মানে সব যতটা ইনো পাওয়া যায় আর কি, আমরা খাইছি। খাইয়া এখন আমরা আবার কোন জায়গায় রওনা দিছি আমরা? এখন কোন জায়গায় যাইতাম? যাইমু রুমো। এখন পয়লা রুমো যাইমু, হোটেলো যাইমু। হোটেল থাকি আইয়া এরপরে আপনাইন্তরে ব্লগর মাধ্যমে যেনে যেনে যাই, আপনাইন্তরে লগে লইয়া যাইমু ভিডিওর মাধ্যমে। কিতা কও? আমরা গেছলাম সাদা পাথরো, এখন আই গেছি নরমাল পাথরো। মোটামুটি বহুত মজা লাগছে আইজ, আমরা বেতালা মস্তি করলাম আইজ। তো এই ভিডিওটা বহুত লম্বা হয়ে গেছে, আশা করি আপনারা লাস্ট পর্যন্ত দেখছেন। আর আরেক ভিডিওর লাগি বাট চাইন, এর আগ পর্যন্ত সুস্থ থাকুন। সুস্থ থাকুন, ভালা থাকুন। আসসালামু আলাইকুম।